చూస్తున్న వీక్షకులకు నమస్కారం. చాలామందిలో పులుపు లాంటి పదార్థాలు కానీ లేదంటే చల్లటి పదార్థాలు కానీ తీసుకున్న తర్వాత వెంటనే తుమ్ములు రావడం అనేది జరుగుతూ ఉంటుంది. ఇలా పులుపు లాంటివి తీసుకున్న తర్వాత కానీ లేదంటే చల్లటి పదార్థాలు తీసుకున్న వెంటనే తుమ్ములు వస్తున్న సందర్భంలో నిర్లక్ష్యం అనేది చేయకుండా వెంటనే హోమియో మందులు కనుక వాడుకున్నట్లయితే ఇలాంటి సమస్య నుండి త్వరగా ఉపశమనం అనేది లభిస్తుంటుంది. సాధారణంగా తెలుసో తెలియకో ఈ పులుపు లాంటి పదార్థాలు కానీ చల్లటి పదార్థాలు కానీ తీసుకున్న వెంటనే తుమ్ములు రావడం అనేది జరుగుతూ ఉంటుంది. దీనికి గల ప్రధాన కారణాలు చూసినట్లయితే ముఖ్యంగా వ్యాధి నిరోధక శక్తి అనేది తక్కువగా ఉండడం వల్ల ఈ యొక్క పులుపు తీసుకున్న తర్వాత కానీ లేదంటే చల్లటి పదార్థాలు తీసుకున్న వెంట కానీ లేదా చల్లటి గాలికి వెళ్ళి వచ్చిన తర్వాత వెంటనే తుమ్ములు రావడం అనేది జరుగుతూ ఉంటుంది. ఈ సమస్యలో కొన్ని ప్రధాన లక్షణాలు గమనించినట్లయితే ముఖ్యంగా తుమ్ములు రావడం, అలాగే ముక్కు నుండి నీరు కారడం, రాత్రి వేళల్లో పడుకున్న తర్వాత శ్వాస ఆడక ముక్కు దిబ్బడ వేసి ఇబ్బంది పెట్టడం, అలాగే ముక్కు నుండి చిక్కటి స్రావాలు అనేటివి రావడం, అలాగే ఉదయం లేచిన వెంటనే తుమ్ములు ఎక్కువగా వచ్చి బాధించడం, అలాగే గొంతులో ఏదో తట్టుకున్నట్లుగా అనిపించడం, కొద్దిపాటి దగ్గు కూడా రావడం, ఇలాంటి కొన్ని లక్షణాలను ఈ యొక్క సమస్యలో చూడవచ్చును. ఈ సమస్య నివారణకు మందులు ఎంత ముఖ్యమో జాగ్రత్తలు కూడా అంతే ముఖ్యం. ఏవైతే ఆహార పదార్థాలు సరిపడవో అలాగే చల్లటి పదార్థాలు కూడా సరిపడినప్పుడు కొద్ది రోజులు వాటిని ఆపివేయడం అనేది చాలా మంచిది. ఇమ్యూనిటీ పవర్ అనేది పెంచుకోవడానికి ప్రతిరోజు యోగా, ప్రాణాయామం, మెడిటేషన్ లాంటివి అలవాటు చేసుకోవాలి. అలాగే వీలైతే రోజు ఒక 45 నిమిషాల పాటు ఫిజికల్ ఎక్సర్సైజ్ కూడా ఉండడం వల్ల ఈ యొక్క సమస్య అనేది త్వరగా తగ్గుముఖం పడుతుంది. ఈ సమస్యకు హోమియో వైద్యంలో చాలా మంచి మందులు ఉన్నాయి. ముఖ్యంగా హోమియో వైద్యంలో మందుల ఎంపిక అనేది వ్యాధి లక్షణాలు, అలాగే వ్యక్తి యొక్క లక్షణాలు, అలాగే వ్యక్తి యొక్క అలవాట్లను దృష్టిలో ఉంచుకొని మందుల ఎంపిక అనేది జరుగుతుంటుంది. ఇలా ఎంపిక చేసుకున్న మందులను వాడుకున్నప్పుడు ఈ సమస్య అనేది సమూలంగా నివారించబడుతుంది. ముఖ్యమైన హోమియో మందులలో మొదటగా ఎకోనైట్ అనే మందును చూసినట్లయితే చల్లటి గాలికి వెలువచ్చిన తర్వాత కానీ లేదంటే ఏదైనా చల్లటి పదార్థాలు తీసుకున్న తర్వాత కానీ వెంటనే తుమ్ములు వచ్చి ఇబ్బంది పెడుతున్న సందర్భంలో ఈ మందును వాడుకోవడం వల్ల చాలా వరకు ప్రయోజనం ఉంటుంది. అలాగే వీరి యొక్క మానసిక స్థాయిని పరిశీలించినట్లయితే ఎక్కువగా వీరు టెన్షన్కు గురవుతుంటారు. ఏదో తెలియని ఆందోళనతో ఎప్పటికీ ఆతృతగా ఇబ్బంది పడుతూ ఉంటారు. ఇలాంటి మానసిక లక్షణాన్ని కలిగి ఉండి చల్లటి గాలికి వెలువచ్చిన తర్వాత కానీ పులుపు లాంటివి తీసుకున్న తర్వాత కానీ వెంటనే తుమ్ములు వచ్చి బాధిస్తున్న సందర్భంలో ఈ మందును వాడుకోవడం వల్ల చాలా వరకు ప్రయోజనం ఉంటుంది. అలాగే మరి ఒక ముఖ్యమైన మందు ఆర్సికాల్బ్. ఈ మందు తుమ్ములకు చాలా అద్భుతంగా పనిచేస్తూ ఉంటుంది. ఎప్పుడైతే చల్లటి వాతావరణంలో వెలువచ్చిన తర్వాత కానీ లేదంటే సరిపడని ఆహార పదార్థాలు తీసుకున్నప్పుడు కానీ తుమ్ములు వచ్చి బాధిస్తుంటే ఈ యొక్క ఆర్సికం ఆల్బమ్ అనే మందు చాలా అద్భుతంగా పనిచేస్తూ ఉంటుంది. వీరికి తుమ్ములు అనేటివి మిట్ట మధ్యాహ్నం కానీ లేదంటే అర్ధరాత్రి కానీ ఎక్కువై బాధిస్తుంటాయి. ముక్కు నుండి నీరు కారడం, పడుకున్నప్పుడు ముక్కు దిబ్బడ వేసి శ్వాస ఆడకుండా అవ్వడం, అలాగే తుమ్ములు కూడా విపరీతంగా రావడం అనేది జరుగుతూ ఉంటుంది. ఇలాంటి లక్షణాలతో పాటు వీరి యొక్క మానసిక స్థాయిని పరిశీలించినట్లయితే వీరు ఎప్పటికీ ఆందోళన, అస్థిమితంగా ఎక్కువగా భయపడుతూ ఉంటారు. అలాగే ఇంట్లో ప్రతి వస్తువు ఒక ఆర్డర్ ప్రకారం ఉండాలని కోరుకుంటూ ఉంటారు. ఏదైనా వస్తువు సరైన పొజిషన్లో లేనప్పుడు వీరు ఆ వస్తువును వెంటనే సర్దడానికి ప్రయత్నం చేస్తుంటారు. అలాగే వీరికి శుభ్రత అంటే చాలా ఇష్టం. ఎక్కువగా శుభ్రతగా ఉండడానికి, అలాగే శుభ్రం లేని వస్తువులను శుభ్రంగా ఉంచడానికి వీరు ప్రయత్నిస్తుంటారు. ఇలాంటి లక్షణాలుండి జలుబు, తుమ్ములతో బాధపడుతున్నప్పుడు ఈ యొక్క ఆర్సికం ఆల్బమ్ అనే మందు చాలా అద్భుతంగా పనిచేస్తూ ఉంటుంది.
అలాగే మరి ఒక మందు హెపార్సల్. ఈ మందు కూడా చల్లటి పదార్థాలు తీసుకోగానే వెంటనే వచ్చి తుమ్ములు బాధిస్తున్న సందర్భంలో ఈ మందు చాలా బాగా పనిచేస్తుంటుంది. ఎప్పుడైతే చల్లటి పదార్థాలు తీసుకుంటామో లేదంటే చల్లటి గాలికి వెళ్ళి వచ్చిన తర్వాత వెంటనే తుమ్ములు స్టార్ట్ అయ్యి ఇబ్బంది పెడుతూ గొంతులో గురగుర లాంటి శబ్దాలతో పాటు గొంతులో ఏదో తట్టుకున్నట్లుగా అనిపిస్తుండటం ఈ మందులో గమనించవచ్చును. గొంతులో ఏదో ముళ్ళు గుచ్చుతున్నట్లుగా అనిపించడం, తెమడ అనేది ఎక్కువగా రావడం, అలాగే ముక్కు నుండి కొన్ని సందర్భాల్లో దుర్వాసన కూడా రావడం అనేది వీరిలో గమనించవచ్చును. వీరి యొక్క మానసిక స్థాయిని గమనించినట్లయితే వీరు చాలా సున్నిత స్వభావాలు, తేలికగా ఉద్రేకానికి లోనవుతుంటారు. ఇలాంటి లక్షణాలు కలిగి ఉండి తుమ్ములతో ఇబ్బంది పడుతున్నప్పుడు ఈ యొక్క ఎపార్సల్ఫ్ అనే మందు చాలా అద్భుతంగా పనిచేస్తూ ఉంటుంది. అలాగే మరి ఒక మందు డల్కమీరా. ఈ మందు కూడా వాతావరణ మార్పుల వల్ల వచ్చే తుమ్ములకు, జలుబుకు చాలా అద్భుతంగా పనిచేస్తూ ఉంటుంది. వేడి వాతావరణం నుండి చల్లటి వాతావరణంకు, చల్లటి వాతావరణం నుంచి వేడి వాతావరణానికి మారిన సందర్భంలో ఇలా వాతావరణంలో మార్పులు వచ్చినప్పుడు, తుమ్ములు వచ్చి బాధిస్తున్నప్పుడు ఈ యొక్క డల్కమీరా అనే మందును వాడుకొని ప్రయోజనాన్ని పొందవచ్చును. అలాగే మరి ఒక ముఖ్యమైన మందు క్యాలిబైక్. ఈ మందు కూడా చల్లటి పదార్థాలు తీసుకోవడం వల్ల తుమ్ములు వచ్చి బాధిస్తున్న సందర్భంలో చాలా అద్భుతంగా పనిచేస్తూ ఉంటుంది. ముఖ్యంగా వీరికి తెల్లవారుజామున ఎక్కువగా తుమ్ములు వస్తుంటాయి. అలాగే ముక్కు నుండి చిక్కటి స్రావాలు తీగలాగా కారుతుంటాయి. అలాగే వీరికి 2 కనుబొమ్మల మధ్యలో నొప్పి కూడా వస్తూ ఉంటుంది. ఇలాంటి లక్షణాలతో బాధపడుతూ తుమ్ములు వస్తున్న సందర్భంలో ఈ యొక్క కాలిబైక్రోమిక్ మన మందు చాలా అద్భుతంగా పనిచేస్తూ ఉంటుంది. అలాగే చివరగా కాల్కేరే కార్బ్ అనే మందు కూడా చల్లటి పదార్థాలు తీసుకున్న తర్వాత కానీ, చల్లటి గాలికి వెళ్ళి వచ్చిన తర్వాత కానీ తుమ్ములు వచ్చి బాధిస్తున్న సందర్భంలో చాలా అద్భుతంగా పనిచేస్తుంటుంది. ముఖ్యంగా వీరు లవ్ శరీరతత్వాన్ని కలిగి ఉంటారు. ఎగ్స్ ఎక్కువగా ఇష్టపడుతుంటారు. అలాగే పడుకున్న తర్వాత తలకు చెమటలు ఎక్కువగా వస్తుంటాయి. కొన్ని సందర్భాల్లో తలదిండు కూడా మొత్తం తడిసిపోతూ ఉంటుంది. ఇలా ఊబ శరీరతత్వాన్ని కలిగి ఉండి తుమ్ములు ఎక్కువగా వస్తున్న సందర్భంలో ఈ యొక్క కాల్కేరే కార్బ్ అనే మందును వాడుకొని ప్రయోజనాన్ని పొందవచ్చును. ఇలా హోమియో వైద్యంలో చాలా మందులు లక్షణాలను బట్టి వాడుకొని ప్రయోజనాన్ని పొందవచ్చును. ఏదైతే మందును ఎంపిక చేసుకుంటామో ఆ మందు అవస్థ తీవ్రత అనేది ఎక్కువగా ఉన్నప్పుడు 30% వాడుకోవాల్సి ఉంటుంది. 30% వాడుకున్నప్పుడు ఎంచుకున్న మందును రోజుకు 3 సార్లు చొప్పున కనీసం 1 వారం పాటు వేసుకోవాల్సి ఉంటుంది. ఒకవేళ సమస్య అనేది దీర్ఘకాలికంగా బాధిస్తున్నప్పుడు 200 పొటెన్సీలో మందును ఎంచుకొని వారానికి 1 రోజు ఉదయం 1 డోసు, సాయంత్రం 1 డోసు చొప్పున సుమారు 4 నుంచి 5 వారాల పాటు వేసుకున్నట్లయితే చాలా మంచి ఫలితం వస్తూ ఉంటుంది. ఒకవేళ మందుల ఎంపిక అనేది రానప్పుడు దగ్గరలో ఉన్న డాక్టర్ సలహా మేరకు ఈ మందులు కనుక వాడుకున్నట్లయితే ఈ యొక్క సమస్య నుండి త్వరగా బయటపడవచ్చును. మరి యొక్క ఆరోగ్య సమస్య గురించి వచ్చే ఎపిసోడ్ తెలుసుకునే ప్రయత్నం చేద్దాం. నమస్కారం.